హరే కృష్ణ. శ్రీమద్భగవద్గీత ద్వితీయోధ్యాయः సాంఖ్యయోగः. శ్లోకం 70. ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. ఆపూర్య ఇక్కడ రా సైలెంట్ అవుతుంది. ఆపూర్య మాన మచల ప్రతిష్టం. ఇక్కడ సా సైలెంట్ అయ్యి ఈ పెద్ద ఠ పలుకుతుంది. ప్రతిష్టం. ఆపూర్యమానమచల ప్రతిష్టం సముద్ర మాప ప్రవిశంతి. ఇక్కడ నా సైలెంట్ అవుతుంది. ప్రవిశంతి యద్వత్. ఇక్కడ దా సైలెంట్ అవుతుంది. యద్వత్ సముద్రమాప ప్రవిశంతి యద్వత్. తద్వత్ ఇక్కడ దా ఇక్కడ తా రెండు సైలెంట్ అవుతాయి. తద్వత్ కామాయం ప్రవిశంతి సర్వే. ఇక్కడ రా రెండు సైలెంట్ అవుతాయి. ప్రవిశంతి సర్వే. తద్వత్ కామాయం ప్రవిశంతి సర్వే. సశాంతి మాప్నోతి న కామకామి. సశాంతి మాప్నోతి న కామకామి. ఇక్కడ నా సైలెంట్ అవుతుంది. ఇక్కడ పా కూడా సైలెంట్ అవుతుంది. సశాంతి మాప్నోతి న కామకామి. ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి న కామకామి. హరే కృష్ణ.